안녕하세요 축하사절단입니다. 2월 5일 잘생긴 NCT를 좋아하는 드림에미님의 생일을 진심으로 축하드립니다. 오늘도 제가 작곡한 생일 축하 노래 불러드리도록 하겠습니다. 제 노래 들으시고 또 즐겁고 행복한 생일날 되세요. 생일 축하해요 생일 축하해요 당신의 생일을 정말 축하해요 2월 5일 잘생긴 NCT를 좋아하는 드림에미님의 생일을 다시 한 번 더 축하드립니다. 오늘도 행복하고 즐거운 생일날 주세요. 지금까지 축하사절단이었습니다. 생일 축하합니다. 이렇게 촬영했는데